แตบไต้ไหว้สา ในปารมีธรรมของครูบาอาจ๋ารย์ ภิกษุสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ ตี้มีเมตต๋าธรรมได้ฮับฟังรายก๋าน เมื่อเจ๊าวันนี้ ก็ขอเจริญพรกับปี้น้องศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้ได้ฮับฟังรายก๋านนี้จุ๊ผู้จุ๊คน วันนี้มาปะกั๋นเป๋นวันศุกร์ ก็ในแต่ละศุกร์ละศุกร์นั้นก็ได้มีโอกาสมาปบมาปะ มาอู้มาจ๋า มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง วันนี้อาจจะออกตั๋วจ๊าไปสักน้อยนึ่ง เพราะว่ามีภารกิจตี้จะต้องทำตั้งแต่เจ๊า เพราะว่าวันซืนก็ยังแควนน้อยมีพระเณรอยู่ตวยหลาย วันนี้ก็ต่างคนต่างเอี่ยวบ้านเอี่ยวจองพ่อง ไปศาสนกิจตังอื่นพ่อง อยู่คนเดียว ก็เลยต้องออกตั๋วจ๊าน้อยนึ่ง วันนี้ก็จะได้เอาพระธรรมเตสนา มาเตสน์เตสนาหื้อต้านตังหลาย จะได้อู้ได้จ๋าเกี่ยวกับอานิสงส์ของก๋านมาบวชในวรพุทธศาสนา ว่าเฮาจะหันได้ว่าพระเณรเถิงวันนี้ก็มีบ่หลายเหมือนแต่ก่อนละ แต่ก่อนนี้มีหลาย ด้วยเหตุด้วยปัจจัยหลายอย่าง คนก็จึงไปบวชเป๋นเณรเป๋นตุ๊เจ้ากั๋นนัก ช่วงหลังมาก็บ่ค่อยหลาย ก็ด้วยเหตุด้วยปัจจัยหลายอย่างตี้ทำหื้อพระเณรเฮาลดจ๋ำนวนลงไป ก็จึงจะได้เอาเรื่องอานิสงส์ของก๋านบวช ว่าบวชแล้วมันมีอานิสงส์จาใด มาเตสน์หื้อต้านตังหลายได้ฟัง แล้วก็จะได้อู้ได้จ๋ากั๋นตังต๊ายของก๋านแสดงพระธรรมเตสนาสืบไป ต๋อนนี้ไปเป๋นเวลาอันสมควร ก็ขอเจิญจวนต้านตังหลายตั้งอยู่ในอาก๋านอันสงบ แล้วก็สดับพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญู ต๋นเป๋นครูแก่โลกตังสาม ลักษณะงามเปล่งปอย พระยอดทอยทรมาน ยังอยู่ในแก้วกู่เจตวัน อารามอันมหาเศรษฐีเจตนาดีแต่งสร้าง นามกล่าวอ้างว่า อนาถบิณฑิกัสสะมหาเศรษฐี อันมีบ่ไก๋เมืองสาวัตถีเต้าใด พระก็อาศัยซึ่งเจ้าผิวบ่เศร้า จื้อว่ามหินทกุมาร หื้อเป๋นพิญาณเป๋นเหตุแล้ว พระต๋นแก้วจึงเตสนาว่า มาตาปิตามิจฉาทิฏฐิกา ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในอดีตกาลนานล่วงแล้ว ยังมีปุคคละสามคนป้อแม่ลูก นางผู้แม่นั้นถือมิจฉาทิฏฐิ ส่วนผู้ป้อนั้นเป๋นพรานเนื้อ บ่มีใจ๋ใฝ่เอื้อในแก้วตังสาม มีใจ๋บ่งามหม่นเศร้า ส่วนปุตตาลูกเต้าเป๋นจาย มีผิวก๋ายงามสะอาด เจ้าก็มีใจ๋ขวาดยินดีในแก้วตังสามก็มีแล ส่วนว่ากุมารผู้นั้นก็ขอกับหน่อจั๊นปิตามารดา ยอหัตถาน้อมไหว้ซึ่งป้อไท้มาตา ว่าข้าแด่ปิตามารดาเป๋นเจ้า ข้าลูกเต้าก็มีใจ๋อันเลื่อมใสใค่บวช ขอป้อแม่โผดกุณาได้วางป่อยอนุญาตหื้อลูกเต้า ได้เข้าไปบวชในศาสนาแต๊ดีหลีแด่เต๊อะว่าอั้น สาอิทธิ เอาส่วนอันว่านางผู้เป๋นแม่ก็บ่อนุญาตแผ่วางไป ส่วนเจ้ากุมารก็ขออยู่ใจ๊ใจ๋กับป้อแม่ไท้ถ้วนสองตี้สามตี้ ต๋นป้อแม่ก็บ่ยินดีวางป่อย ส่วนกุมารน้อยน้อยก็ยินต่ำก้อยมองใจ๋ ข้าวน้ำปัจจัยหลายหลาก อาหารมากนานา เจ้าก็บ่พุ้นจาสงเสพ ก็เพราะเหตุใค่บวช ยิ่งอยู่ลวดมองเหงา อยู่ซบเซาได้ 7 วัน ส่วนนางจอมขวัญผู้เป๋นแม่ หันลูกเต้าแผ่กั๋นอยากอาหาร ก็อินดูเจ้ากุมารลูกน้อย จึงลวดวางป่อยหื้อไป ว่าดูราสายใจ๋เหย เจ้าแม่เจ้าจุ่งไปบวชแต่ต๋ามใจ๋แห่งเจ้าเต๊อะลูกเหย ยามนั้นเจ้ากุมารน้อยเนานาหม่นเศร้า ก็กลับหายมีใจ๋สบายโดยหม้อ จึงจาต่อกับมารดา ว่าขอแม่ปาข้าไปโดยรีบ ขออย่าได้ฟีกเนานาน ต๋นแม่ก็นำเจ้ากุมารลูกเต้าหื้อเข้าสู่ศาสนา อยู่กับครูบาภิกขุสงฆ์ ต๋นทรงจตุปริสุทธศีลใสโสด 9,000 โกฏิอันงาม ต๋นมีศีลบานงาม รุ่งเรืองไลบ่เศร้า ต๋นฮักษากองเก่าวินัย ตุ๊วันไปบ่ขาด ต๋ามรอยพุทธบาทศาสนา ต้านเจ้าก็คุณนาเปิงใจ๋ใฝ่ เอาใจ๋ใส่สั่งสอนธรรม ตังอักขระธรรมหื้อเจ้าป้ำเป็ง จุค่ำเจ๊าสอนไว้พระเจ้า และกองปัจจเวกขณา สอนอัจจะมัญญาตังสี่ หื้อเจ้าล้ำเปิงถี่ยังธาตุ และบาลีว่าเจ้าจุ่งอยู่กิ๋นดังนี้ นั่งยืนเตียวนุ่งทรงดังนี้ จุ่งหมั่นไหว้พระเจ้าและภาวนา เป๋นนิรันตาบ่ขาดดังนี้ ส่วนเจ้ากุมารน้อยผู้นั้นก็เฮียนเอาเสี้ยงจุบทบาทบาลี ป้อครูก็สอนก้องดีหื้อแถมเล่าว่าเจ้ากูจุ่งอุปถากครูบาอาจ๋ารย์ หื้อหมั่นหลับเดิ็กลุกเจ๊า หมั่นไหว้พระเจ้า หมั่นกวาดเตียวและภาวนา กวาดเตียวตังวัดวาอาราม หื้อเหลืองงามหมดใส หื้อตั้งไว้ยังน้ำซ่วยนา และไม้สีฟัน ตุ๊กวันไปค่ำเจ๊า หมั่นป้ำเรือนเจ้าหมู่อาจ๋ารย์ อยู่บ่ปอนานเต้าใด ก็จักได้บวชเป๋นสามเณร เจ้าจุ่งมีเปียรฮักษาศีล 10 เจ้าจุ่งก้อยฮักษาเอาหื้อได้แต๊เน่อ ปานานั้นเจ้าอย่าได้ฆ่าสัตว์ตั๋วน้อยใหญ่ล่วงสุดไป มีมดดำมดแดงเป๋นต้นแล อทินนานั้นเจ้าอย่าได้ลักเอาของแห่งต้านผู้อื่น อพรหมจริยานั้นเจ้าอย่าได้ มีใจ๋ซ่านโดยผู้ญิง มีสัตว์ตั๋วแม่เป๋นต้นแล มุสานั้นเจ้าอย่าได้จุล่ายลวงพรางตาน สุรานั้นเจ้าอย่าได้กิ๋นน้ำเหล้า มีน้ำเมาห้าประก๋าน วิกาละโภจนานั้นเจ้าอย่าได้กิ๋นข้าวเมื่อกลางวันบ่ายใจ๊ นัจจคีนั้นเจ้าอย่าได้ดีดสีตี๋เป่าขับจ้อยซอ เล่นเบียร์เล่นไพ่เล่นหมากสกา และจนไก่อย่าได้ คบคนจังไรมาลานั้นเจ้าอย่าได้เหน็บดอกไม้ลาไล้ลาตา กันทะของหอม มีจวนจันทน์อันหอมเป๋นต้น อุจจานั้นเจ้าอย่าได้นั่งนอนสูงกว่าครูบาอาจ๋ารย์ ภิกขุสังฆะอันเป๋นใหญ่กว่าต๋น จาตะลูนั้นเจ้าอย่าได้ลับและหยุบเอาเงินคำมาบริโภค จักเป๋นโต้ษนักหนา หื้อเจ้าฮักษาหื้อได้ อย่าหื้อได้เสียศีลธรรมพระพุทธเจ้า หื้อหม่นเศร้าสูญหายแต๊เน่อ ตี้นั้นเจ้าสามเณรน้อยๆ ก็ฮับเอาโดยกำว่า อามะภันเต ดังนี้แล้ว ครูบาเจ้าก็หื้อนามวิเศษใส่จื้อว่าเจ้ามหินทะสามเณรก็มีแล เจ้าก็ได้อยู่ปฏิบัติไปต๋ามกำครูบาอาจ๋ารย์ หากสั่งสอนบ่ประมาทลาซา เจ้าอยู่ปฏิบัติไปต๋ามจุวันใจ๊ใจ๋ก็มีแล อปะระภาเก ปายหน้าแต่นั้นไป ส่วนนางผู้เป๋นแม่นั้นก็เข้าไปป่าหาเอาหลัว กันได้แล้วก็มัดเอาตูนไว้บนหัว มาลอดก๋างตางร่มไม้ตี้นึ่ง นางก็ยินอิดอ่อนฮ้อนกระหายมากนัก นางก็ยั้งอยู่หื้อสบายหน่อยนึ่ง ก็งีบหลับไป ยามนั้นจ่ายมภิบาลก็มาหันใส่นาง จึ่งถามว่า มึงนางอยู่ในเมืองคนยังได้กระตำบุญเยื่องใดพ่องจา นางก็กล่าวว่า ข้าบ่ได้กระตำบุญสังสักอันนั้น และว่าอั้น จ่ายมภิบาลก็มัด และติ้วเอาตั๋วนางไปว่า จักเอาไปตอดสัตว์ตกนรกว่าอั้น เมื่อนางไปหันใส่เปลวไฟนรกอันลุกแต่ไก๋ นางก็กล่าวว่า เปลวไฟอันนั้นสังมาเหลือเรืองงามแต๊แลนอ มาเหลืองเหมือนผ้าลูกข้า ยามเมื่อได้บวชใหม่นั้นแต๊ดีหลี ว่าอั้น พญายมราชาจึงเรียกจ่านรกเอาไปตี้นึ่งว่า สูจุ่งเอาปั๊บหนังสือมาอ่านดูต๋ามอันจดหมายไว้นั้น ก็ฮู้ว่านางได้กระตำบาปเป๋นคนมิจฉาทิฏฐิ ก็หื้อเอาไม้แปนมาตี๋ปากสามกำ แล้วจึงติ้วเอานางไปสัตว์ตอดตกนรกไปหั้นแล ยามนั้นก็ยังมีดอกบัวคำดวงนึ่งใหญ่ประมาณเต้ากงเกวียน ก็บุบุ่นออกมาฮับเอานางไว้ บ่หื้อนางได้ลำบากโดยประก๋านสันใด มาตะลาว่าขนเส้นนึ่งก็บ่หงิกบ่งอได้ จ่านรกหันแล้วก็เป๋นอันกวนเงิดอัศจรรย์ใจ๋นักหนา ก็จึงยกเอานางออกจากหม้อนรกแล้วจึงถามนางว่า ดูกะลานางเหย ตู๋ก็เอาปั๊บมาอ่านดู ก็หันจื้อนางอันได้กระตำบาปนักหนา ตู๋จึงเอานางสัตว์ตอดตกลงในหม้อนรกปู้นแล้ว เยียะดังลือนางป้อยบ่ลำบากโดยประก๋านสันใดจา นางอยู่เมืองคนปู้นยังได้กระตำบุญเยื่องใดพ่องจา จุ่งไขจ๋าบอกมาหื้อแจ้ง ตู๋จักแสงฟังดูตะลา สาอิทธี ส่วนว่านางผู้เป๋นแม่นั้นก็ไหว้พญายมราชราชาว่า ข้าแด่เจ้ากู ผู้ข้าอยู่ในเมืองคนปู้น ก็บ่ได้กระตำบุญอันใดสักกิ๋นสักอย่าง บ่ได้จ๋ำศีลกิ๋นตานสังสักสิ่ง เต้าว่ามีลูกแก้วยิ่งบุตต๋า เป๋นจายเดียวเฉลียวฉลาด ได้เข้าไปสู่พุทธบาทศาสนา แล้วได้เถิงปัพพจาเป๋นสมณเพศ ตั้งใจ๋เจตเป๋นจีอยู่สาวัตถีเมืองใหญ่ ข้าขอบอกเจ้าต๋ามกำใฝ่กำมี แล้วพญายมราชราชา ก็ส่งนางกลับคืนมาสู่มนุษย์สาเมืองคนโลกลา ก็มีวันนั้นบ่หย่าจะแลนา กันว่านางมารอดเฮือนต๋นแล้ว ก็บอกหื้อลูกแก้วต๋นฟังจุประก๋านแล้ว เจ้ามหินทะสามเณรต๋นนั้นก็มากึ๊ดคะนิงใจ๋ดูว่า กูได้บวชเป๋นสามเณรนี้ ก็ยังได้โผดแม่กูแต๊แล กูจักอยู่ป้ำเป็งได้โผดป้อกูแถมก่อนเต๊อะ ว่าอั้นแล้วเจ้าก็อยู่ไปบ่นานเต้าใด ก็ได้เถิงอุปสัมปทากรรมเป๋นภิกขุตรงจาตุปริสุทธศีลงามจ้อยโจ้ด โดยกึ๊ดใจ๋จักโผดเอาปิตาและญาติกาพระคุณ เจ้าก็อยู่กระตำบุญไปบ่ข้อง บ่หื้อหม่นหมองกำเศร้า เจ้าก็เข้าไปสู่อุปัชฌายะอาจ๋ารย์แห่งต๋น ขอเฮียนเอาเสียงจุบาทบาลีจุบทปิ ปิฎกะตังสาม และกองบำเพ็งภาวนา มีพุทธคุณ ธรรมคุณ สังฆคุณนะ และตวติงสาก๋านเจ้า มีเกศาผมเป๋นต้น เจ้าก็อยู่เมตต๋าภาวนาไปอยู่ใจ๋ใจ๋ อยู่บ่เมินนานเต้าใด ปิต๋าป้อแม่แห่งเจ้าก็เข้าสู่ก๋านมรณาต๋ายไป หื้อบาปกรรมมาไขว้ จึงได้มาเกิดเป๋นเปรตวิสัย ก็จะละเดินไปเซาะหายังตี้อยู่ลูกแห่งต๋น ก็เววนไปผับไขว้ ก็ไปปบใส่บรรณศาลา เจ้าก็มาสัญญาตี๋ตบต่อยแปนประตู๋ก้อย และดังกะกกกะกอก เปื้อจะใค่บอกว่าต๋นมาตี๋สัญญาแล้ว ต๋นต้านแก้วก็กล่าวว่า เป๋นปุคคละผู้ใดนั้นจา เมื่อนั้นปิต๋าป้อเจ้าก็กล่าวกำว่า ข้าก็หากเป๋นป้อแห่งเจ้าแต๊แลว่าอั้นนา ยามนั้นเจ้าก็แผ่เมตต๋าแก่ปิต๋าป้อแห่งเจ้า เถิงวันพูกเจ้าต้านก็เข้าไปปิณฑบาตข้าวน้ำโภชนะอาหาร แล้วก็หยาดน้ำหมายตานไปหายังปิต๋ามารดาป้อแม่ หื้อได้ป๊นแผ่ออกจากเพศในบัดเดี่ยว ก็ได้ไปเกิดเป๋นเตวบุตรเตวดาอยู่ในเมืองฟ้า มีผาสาทสูงได้ 15 โยจนะ ปรากฏต่อหน้าตันต๋า กับตังมารดาผู้เป๋นแม่ สร้างบุญมาบ่แว่ไปไหน ก็ได้อยู่ร่วมห้องปรากฏในเตต๊องตาวติงสา ส่วนว่าบุญนั้นนาก็ตวยตันป้อแม่ อายุมั่นแก่ยืนนาน ก็มีวันนั้นบ่อย่าจะแลนา ตี้นี้จักจ๋าโดยอานิสงส์บวชก่อนแล ผู้ใดได้บวชลูกต๋นหื้อเป๋นสามเณร ก็มีอานิสงส์สี่กับ ได้บวชเป๋นภิกขุมีอานิสงส์แปดกับ เอาลูกต้านมาบวช อานิสงส์ก็มีสันเดียวกั๋น ผู้ใดได้บวชข้าแห่งต๋น หื้อเป๋นสามเณรมีอานิสงส์สองกับ เป๋นภิกขุมีอานิสงส์สี่กับ ปุคคละผู้ใดได้หื้อผัวเมียต๋นไปบวชเป๋นสามเณร มีอานิสงส์แปดกับ เป๋นภิกขุมีอานิสงส์ 16 กับ ผู้มีศรัทธาบวชต๋นเป๋นสามเณร ได้อานิสงส์ 16 กับ เป๋นภิกขุได้ 18 กับ อันว่ากับนึ่งนั้นนา มีอุปมาดั่งลือจา คือเป๋นดั่งหินก้อนนึ่ง สูงได้ปันวา กว้างก็ได้ปันวา ร้อยว่าปี๋ ในเตวดาก็ปากั๋นมายื้อและเยี่ยม 100 ปี๋ติ๊บ ในเตวดาก็เอาผ้าติ๊บมากวาด และตี๋หินก้อนนั้น เมื่อใดหินก้อนนั้นค่อม และเลี่ยนเกียงลงไปเปียงแผ่นดิน เป๋นดั่งนากองใจ๋ เมื่อใดดั่งอั้น จึ่งได้จื้อว่ากับนึ่งจะแลนา ส่วนเจ้าภิกขุต๋นนั้นก็อยู่บำเพ็งกองวิปัสสนากรรมฐานภาวนาไปอยู่ใจ๋ใจ๋ ก็ลวดได้เป๋นเจ้ามหินทเถรในกาละบัดนั้นแลนา เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนา ส่วนอันว่าปริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นบ่ยากจะแลนา ปัปปะจา อานิสังสา นิฏฐิตา ขียา อันกล่าวท่องยังอานิสงส์อันได้บวชในวรพุทธศาสนา ก็บังคมสมเร็จเสด็จ บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ก็ได้ฟังพระธรรมเตสนาในเรื่องของอานิสงส์บวช จบลงไป ก๋านบวชในวรพุทธศาสนานั้น ก็มีอานิสงส์อันกว้างขวาง เพราะว่าบวชเป๋นสามเณร ก็มีอานิสงส์แบบนึ่ง เป๊กเป๋นตุ๊เจ้าก็มีอานิสงส์แถมแบบนึ่ง ดังนั้นก๋านบวชในวรพุทธศาสนา ก็จึงมีอานิสงส์ตี้ต่างกั๋น แต่ก็มีอานิสงส์เหมือนกั๋น เหมือนกับเฮาต้านตังหลาย กิ๋นข้าวกิ๋นน้ำ กิ๋นเมื่องาย กิ๋นเมื่อตอน กิ๋นเมื่อแลง อย่างเดียวกั๋น แต่ว่าอาหารตี้กิ๋นนั้นบ่เหมือนกั๋น บางพ่องกิ๋นแก๋งแค บางพ่องกิ๋นจิ๊นลาบ บางพ่องกิ๋นน้ำพริก แตกต่างกั๋นไป แต่ละอย่างละอย่าง อันนี้คือก๋านกิ๋นอาหาร ก๋านบวชแล้วได้อานิสงส์ก็แตกต่างกั๋นไป เหมือนดังตี้ได้อู้ได้จ๋ากับต้านตังหลายไป ดังนั้นสมัยก่อนนั้น คนตี้เกิดกับคนตี้ต๋าย ถามว่ามันเต้าเดียวกั๋นก่อ ก็เต้าเดียวกั๋นนะ เกิดเต้าใดก็ต๋ายเต้าอั้น เกิดมาสามก็ต๋ายสาม เกิดมาสี่ก็ต๋ายสี่ ก่อนบ่าอั้นมันจะล้นโลก มันจะบ่ตะลากั๋น เหมือนกับวงจรชีวิตของสัตว์โลกโลก๋า ตี้อยู่ในธรรมชาติ ธรรมชาติของเฮาเนี่ย เฮาจะว่า โอ้ บ่ไหวละ แมงบ้งนักเฮ้ย กิ๋นใบนั่นกิ๋นใบนี่ อยู่มาสักพัก นกก็นักแหม สัตว์ตี้มากิ๋นแมงบ้งก็นักแหม เนี่ยมันเป๋นวงจรตี้อู้ว่าเกิดเต้าใดก็ต๋ายเต้าอั้น เพราะฉะนั้น ก๋านเกิดเป๋นมนุษย์โลกเมืองคนเนี่ย มันยาก เกิดมาแล้วมีจีวิตอยู่หื้อมั่นยืนยาวก็ยาก ไปแหมจั้นนึ่ง เกิดมาแล้วได้ปบกำสั่งสอนของพระพุทธเจ้าอย่างเฮาต้านตังหลาย ตึงวันเนี่ย ถือว่าเกิดมาในยุคเนี่ย เกิดมาแล้วได้ปบกำสั่งสอนพระพุทธเจ้าเนี่ย บัณฑิตนักปราชญ์เจ้าตังหลายเนี่ย ถือว่ายาก เกิดมาแล้วได้ปะกับพระพุทธเจ้า อันนี้ซ้ำยากไปแหมจั้นนึ่ง สี่สิ่งตี้หายากในโลก เพราะว่าก๋านเกิดมาในโลกเนี่ย ก็อย่างตี้ได้อู้ได้จ๋าหื้อต้านตังหลายได้ยินได้ฟังว่า มันเหมือน มีเต่าตั๋วนึ่งอยู่ก้นมหาสมุทร แล้วมีคนคนนึ่งเอาไม้ซางสุดเก๊าสุดป๋ายเนี่ย สี่เล่ม เอามาไขว่กั๋น ไขว่ไปไขว่มา แล้วแป๋งฮูหื้อเต้า สุมาเต้ากำมือเต้าลูกกุยเฮาเนี่ย ฮูก๋าง ตี้เอาไม้มาปาดกั๋นสี่เล่มนะ แล้วเอาไม้สุดเก๊าสุดป๋ายนะ จ้งลงในมหาสมุทรอะ ปื๊นมหาสมุทรนั้นมีเต่าตั๋วนึ่ง หมื่นปี๋ปันปี๋ เต่าตั๋วนั้นจะออกมาหายใจ๋บนผิวน้ำเหียเตื้อนึ่ง บ่ากองโป้นน้ำก็หายใจ๋โซ่ แล้วก็ดำลงไปทำไม ก๋านเกิดมาของมนุษย์เฮาต้านตังหลายก็ยาก ยากจาใด ถ้าเต่าตั๋วนั้นน่ะ เกิดมาแล้วเอาหัวมาซุบฮ่อมตี้ว่าตะเกียะ ตี้เอาไม้มาไขว่สุมกั๋นนะ ยามใดตี้เกิดมาแล้วเอาหัวมาซุบนั้น มันยากบอกใด เอาลองกึ๊ดผ่อ ไม้ซางสุดเก๊าสุดป๋าย เอาจ้งในมหาสมุทร แล้วเต่าตั๋วนั้นน่ะ มันหยังเอาหัวมาเข้าฮ่อมนั้นก่อน ยามใดตี้เอาหัวมาเข้าฮ่อมนั้นน่ะ ก๋านเกิดมาของมนุษย์ตังหลายก็อย่างเดียวกั๋น ในคัมภีร์หลายๆ คัมภีร์ตี้ได้เขียนเอาไว้ว่าคนเฮาเกิดมานั้นมันยาก เกิดมาแล้วจะมีอายุมั่นยืนยาว บางพ่องก็ 100 ป๋าย บางพ่องก็ 60-70 อย่างต้านผู้ฟังตังหลายเนี่ย 80-90 ก็มี 70-80 ก็มี 50-60 ก็มี เนี่ย จะมีอายุมั่นยืนยาวอย่างอี้ก็ยาก บ่เป๋นไข้เป๋นเมื่อย บ่ฮู้จักเจ็บจักปวด บ่ฮู้จักกำว่าบ่สบาย อันนี้ก็ซ้ำยากไปแหม เฮาต้านตังหลายนั่งฟังรายก๋านนี่นะ ตังคนตังปะมาหมดอะ สี่อย่างนี่นะ เกิด ทุกคนปะมาละ ได้เกิดมาละ เกิดมาเป๋นคนอะ แก่ ใผจะไปว่า โอ้ ข้า 50 ป๋ายอยู่ตุ๊ ยังบ่แก่ตะลุนะ ก็แก่ละ แก่จาใด แต่ก่อนนี่เฮาได้ปี๋ 2 ปี๋ บ่าเดี่ยว 50-60 ละ นี่ถือว่าแก่ละ เจ็บ เฮาต้านตังหลายก็เจ็บมาละ เจ็บแข้ง เจ็บขา เจ็บหู ปวดต๋า ได้ตึงเก๊า ตึงเบาหวาน ตึงความดัน ตึงไขมัน ตึงหัวใจ๋ ตึงกรดไหลย้อน มาหมด เจ็บปะหมด เหลืออย่างเดียวตี้เฮาต้านตังหลายบ่ได้ปะเตื้อ ก็คือต๋าย หลายคนปะตึงสี่อย่างละ เกิด แก่ เจ็บ ต๋าย เผาวันนี้ก็จะหลาย อันนี้ปะหมดละ ปะตึงสี่อย่างละ ตึงเกิด ตึงแก่ ตึงเจ็บ ตึงต๋ายละ ถ้าเป๋นเจื้อกนี่ สี่เกี่ยวนี่ ปุดไปละสามเกี่ยวนั่นนะ เหลือเกี่ยวเดียวเฮาต้านตังหลายนะ เหลือก้าต๋ายอย่างเดียว เพราะฉะนั้นก่อนต๋ายเนี่ย อู้ มีโอกาสขะใจ๋เน่อต้านตังหลาย เฮ่งทำบุญทำกุศลเนี่ย ได้ยินข่าวว่าลูกปู่แก้ว ปู่มา ปู่ต๋า ปู่คำจะบวช บ้านเหนือ บ้านใต้ วันตก วันออก มีอะหยังเอาไปฮอมเปิ้นเหีย บ่มีสตางค์ไปฮอมเปิ้นสักบาท เฮามีผักไม้ไส้เคืออยู่ในไฮ่ในสวน เอาไปฮอมเปิ้น บ่มีตึงสตางค์ บ่มีตึงผักไม้ไส้เคือ เพราะเฮาบ่มีตี้เป๋นของตั๋วเก่า ไปจ้วยเปิ้น เปิ้นจะตกแต่งห้างตำดาก็จ้วยเปิ้นก๋างเต็นท์ ตั้งโต๊ะ ตั้งมานั่งเก้าอี้ เอา บ่มีแฮงละ แฮงเฮาหมดละ ก็จ้วยผ่อ จ้วยกอย จ้วยปาก จ้วยจ๋า จ้วยตกแต่งห้างตำดา เครื่องกิ๋นครัวตาน สถานตี้อะหยัง ยังเยียะบ่ได้เตื้อ ขอหื้อไปวันงานเปิ้นบวช เปิ้นเป๊ก ไปนั่งเป๋นแขก ไปนั่งอนุโมทนาตวยเปิ้น ไหว้สาพระเจ้าในโบสถ์ในวิหาร แล้วก็ร่ำเปิงในใจ๋ตนว่า อนุโมตานังปริสุทธัง อนุโมตานังปริสุทธัง อะหยังจะเกิดขึ้นรอบตั๋ว เป๋นต้นว่าเขาเอิ้นเขาจ๋ากั๋น มีจ้างจ้อยจ้างซอ มีแห่ มีดนตรี เสียงมันอึกกระทึกครึกโครมอยู่รอบตั๋ว เฮาก็ตั้งกำผาถนาอย่างเดียวว่า อนุโมทานังปริสุทธัง ก๋านอนุโมทนา ถามว่ามันมีอานิสงส์จาใด ก็อานิสงส์มันนักหนาปาปาน อย่างตี้เตสน์ไปตะเกียะ มีลูกเต้าเอาไปบวชเป๋นสามเณรได้อานิสงส์อย่างนึ่ง บวชเป๋นตุ๊เจ้าได้อานิสงส์อย่างนึ่ง เอาลูกของคนอื่นมาบวช ตี้เปิ้นฮ้องว่าลูกแก้ว ลูกแก้ว ลูกแก้วนะ เอามาบวชในศาสนา เป๋นคนออกสตางค์ตึงหมดในก๋านทำบุญบรรพชาหรืออุปสมบทครั้งนั้นเนี่ย อันนี้จื้อว่าเอาลูกเปิ้นมาบวช ก็ได้อานิสงส์หลายอย่าง อนุโมทนาก็ได้อานิสงส์ ดังนั้นก็หื้อต้านตังหลาย เข้าใจ๋เร่งทำเนี่ย เข้าใจ๋เร่งทำ ทำหยัง ทำบุญทำกุศล ทำบุญทำกุศล ในก๋านฮักษาศีล หื้อตาน เมตต๋าภาวนา ถ้าเฮาไปทำอย่างตี้อู้ตี้จ๋าไปตะกี้เนี่ย ว่าไปนั่งในโบสถ์ในวิหารร่ำเปิงในใจ๋ตนเนี่ย จื้อว่าก๋านทำภาวนาละ ฮักษาศีลส่วนนึ่งละ ในขณะตี้เฮานั่งกึ๊ดร่ำเปิงในใจ๋ อนุโมทานังปริสุทธังนะ เฮาบ่ไปผิดศีล ปาณาเฮาก็บ่ได้ไปฆ่าสัตว์หยังสักอย่าง อทินนาเฮาก็บ่ได้ไปลักหยังใผสักอย่าง กาเมเฮาก็บ่ได้ไปผิดครอบครัวใผในสักอย่าง มุสาในขณะตี้เฮาร่ำเปิงในใจ๋ตนว่า อนุโมทานังปริสุทธัง อนุโมทานังปริสุทธังนะ เฮาก็บ่ไปจุไปหลอกไปลวงใผในสักตี้ ตี้สุดสุรา ก๋านดื่มกิ๋นของมึนเมาต่างๆ ในขณะตี้เฮานั่งร่ำเปิงอยู่หั้น เฮาก็บ่ไปผิด บ่ไปได้ดื่มกิ๋นเหล้ากิ๋นสุรามาหยังอย่างใดสักอย่าง ศีลตึงห้าข้อ ตั้งแต่ปาณา อทินนา กาเม มุสา สุรา เฮามีพร้อมเต็มบริบูรณ์ ละตาน เฮาก็ได้ทำ คือก๋านอนุโมทนาตาน บ่จ๋ำเป๋นตี้จังว่าหลายครั้งว่า เอาสตางค์ใส่ซองแล้วเขียนจื้อว่าตานไปหาใผ เอาใส่ในไตยตานแล้วยกไปเกนตุ๊เจ้า อันนั้นก็เป๋นตานแหมประเภทนึ่ง แต่ก๋านอนุโมทนาตานเนี่ยก็เป๋นตานแหมประเภทนึ่ง บ่ต้องเสี้ยงมาหยังสักบาท ก็ไปตานตวยเปิ้นได้ ตานศีลภาวนาตึงสามเนี่ย พระพุทธเจ้าตี้เกิดแล้วเป๋นมาในโลกนี่นะ ต้านตังหลาย สั่งสอนเวไนยสัตว์ตังหลาย สั่งสอนคน สั่งสอนเตวดาตังหลาย สามอย่างนี่เหมือนกั๋นหมด คือหื้อตาน ฮักษาศีล เมตต๋าภาวนา ทำไปเต๊อะ ทำไปไจ้ๆ ได้เมื่อใด บ่ได้เมื่อใด ใผบ่ตะไปกึ๊ดอะหยังกับสิ่งเหล่านี้ โอ้ เฮาก็หื้อตานแต๊เน่อ มันหยังบ่ได้ บ่ได้ดั่งใจ๋เฮาสักอย่างหานะ บ่ตะไปกึ๊ดอะ ได้ก็จ้างมัน บ่ได้ก็จ้างมัน คะแนนเฮาทำไปเต๊อะ ทำไปอยู่ติ๊กๆ ทำไปอยู่ไจ้ๆ วันนึ่งเมื่อมันเถิง มันเติงเวลาละ มันตึงจะได้ของมัน อย่างเขาอู้กั๋นว่า ถ้ามันนี้ มันตึงนี้ ถ้ามันบ่นี้ มันก็จึงบ่นี้ เพราะว่ามันบ่เถิงเวลามันเตื้อ ต้านตังหลาย คนคนนึ่งฆ่าสัตว์ตัดจีวิต ขายมาเลี้ยงจีวิตของตั๋วเก่า โอ้ เปลี่ยนรถเก๋ง เปลี่ยนรถยนต์ เปลี่ยนตี้อยู่อาศัย เดือนไหนเตื้อง เดือนไหนเตื้อง เดือนไหนกั๋น เดือนไหนหลัง เอาอยู่จางอั้นไจ้ๆ แล้วมันจะได้ว่ารวยขึ้น รวยขึ้น มีข้าวมีของ เฮานี่หื้อตานเหียแต๊เน่อ ครูบาตั๋วนั้นประกาศ ตุ๊เจ้าตั๋วนี้ประกาศ แก่บ้านประกาศ ว่าเจิญจวนร่วมทำบุญ สร้างอันนั้นแป๋งอันนี้ ฮอมไปเหียกู้ตี้กู้ตาง ฮอมน้อยฮอมนักว่ากั๋นไปแหมเรื่องนึ่ง บางคนนี่ลงทุน เพราะมีสตางค์นัก แป๋งวิหาร แป๋งศาลา แป๋งกุฏิ แป๋งสปะ แป๋งเมรุ แป๋งหยัง ออกสตางค์คนเดียว บ่เจิญจวนใผ ตานไป เพราะมีสตางค์นัก ตานนี่ต้านตังหลาย ถ้าบ่เจิญจวนคนอื่นตานตวยเนี่ย มันบ่มีบริวาร บ่มีบริวาร เพราะฉะนั้นก๋านตานเนี่ย กึ๊ดกิ๋นดาตานเนี่ย หื้อเจิญจวนคนอื่นไป วัดเหนือวัดใต้ทำบุญหยัง เฮาก็ตานเนี่ยแต่เหนือ แล้วมันหยังมาเต้าเก่า อันเต้าเก่านี่ปอนยังแควนตุ๊เจ้า น้อยลง น้อยลง ติ๊กๆ นี่ก็ลำบากใจ๋ บ่ปอม่วนใจ๋เฮ้ยนะ ก๋านตานเนี่ยต้านตังหลาย บางอย่างหื้อผลจ๊า บางอย่างหื้อผลโวย ถ้าเตื้อกรรมเฮานัก เฮาตานเซิ่งตึก มันบ่เถิงเวลามันเตื้อ กรรมเก่ามันบ่หายมายแควนไปเตื้อ มันก็จึงอยู่อย่างเก่า ดังนั้น บางคนนี่ อย่างตี้ว่าตะกี้ ฆ่าสัตว์ตัดจีวิต มาเลี้ยงจีวิตตั๋วเก่าเนี่ย โอ้ รวยขึ้น รวยขึ้น อันนั้นเปิ้นกิ๋นบุญเก่าอยู่ ส่วนกรรมตี้เขาสร้างใหม่นั้น มันยังบ่หื้อผลเตื้อ วันหน้าก่อนมันจะหื้อผล อย่างเฮาต้านตังหลายเนี่ย ทำบุญเนี่ย เตื้อเน้อ มันยังบ่รวย แต่เดี๋ยวมันบ่หื้อผลเตื้อ มันตึงรวยวัน ถ้ามันหนี้มันตึงหนี้ ถ้ามันบ่หนี้มันตึงบ่หนี้เตื้อนะ อย่างตี้ว่าตะกี้นะ ดังนั้นหื้อต้านตังหลายมั่นใจ๋เลยว่า ก๋านทำบุญหื้อตานเนี่ย มันเป๋นอานิสงส์นักหนา เมื่อเถิงเวลาแล้ววันนึ่งเนี่ย มันจะปิ๊กหงายหงายหน้ามาหื้อเฮาต้านตังหลายเนี่ย ได้เสวยยังผละอานิสงส์ตังหลายเหล่านั้น หื้อเฮาป๊นยังตุ๊กข์โศกโรคภัยอันอยู่ อันตี้เป๋นอยู่เนี่ย ดังนั้นก็หื้อต้านตังหลายมั่นใจ๋ เมื่อจิตยังดังสาบนี่ เข้าใจ๋กึ๊ดกิ๋นดาตานไว้กับต๋นกับตั๋วไว้นักๆ จะได้เป๋นบุญเป๋นกุศลกับเฮาต้านตังหลายไปๆ หน้าแถม เพราะหยัง เพราะได้เกยอู้เกยจ๋ากับต้านตังหลายมาเมินแล้วว่า ศีลเป๋นสะพาน ตานเป๋นเสบียง ภาวนาเป๋นตะเกียง ศีลนี่ บ่ว่าศีล 5 ศีล 8 ศีล 10 ศีล 227 ศีล 9,009,000 โกฏิ ศีลเต้าใดก็ต๋าม อันจื้อว่าศีลเนี่ย มันเป๋นขัวเป๋นสะพาน ก่ายจากตี้นึ่งไปสู่ตี้นึ่ง ถ้าทำดีฮักษาหื้อมั่นกุง อย่างน้อยได้สักเกิ่งขึ้นไปเนี่ย มันจะก่ายขึ้น ก่ายขึ้น หรือก่ายข้าม สะพานนี่มีสามอย่างนะ ก่ายขึ้น ก่ายลง ก่ายข้าม ผิดไปสักเกิ่งนี่ก่ายข้ามนะ ถ้าได้นักเกิ่ง เหลือเกิ่งขึ้นไปนี่ก่ายขึ้น ถ้าลุเหลือเกิ่งลงมานี่ก่ายลง ก่ายขึ้น ก่ายข้าม ก่ายลงจะใด ก่ายลงนี่คือลงไปไหน ลงไปในนรก เปรต อสุรกาย ก่ายลงตี้ต่ำ หม้อนรกตี้เฮาจะฮ้องกั๋น ก่ายขึ้นนี่ขึ้นไปไหน ขึ้นไปเมืองฟ้า มีสวรรค์ มีนิพพานเป๋นตี้แล้ว ก่ายข้ามนี่ข้ามไปไหน ข้ามจากตี้เฮาอยู่เนี่ย ไปตางหน้าปู๊น เหมือนเฮาข้ามน้ำ ข้ามขัว ข้ามภพ ข้ามชาตินะ อันนี้ก่ายข้าม ก่ายขึ้น ก่ายลง ศีลเป๋นสะพาน ตานเป๋นเสบียง ตานตี้เฮาต้านตังหลายหื้อเนี่ย มันจะเป๋นปัจจัย เป๋นข้าวห่อ เป๋นเสบียง เป๋นเสบียง เป๋นของกิ๋น ถ้าอู้เถิงสมัยนี่มันเป๋นบัตร ATM และเป๋นแอปตี้จะโอนสตางค์ เฮาต้านตังหลายลองผ่อก่ะ กิ๋นข้าวแล้วปบเนี่ย โอ้ ก็เดี๋ยวว่าจะจกสตางค์จ่าย เป๋นเอาโทรศัพท์ไปยื่นใส่กั๋น จ่ายเรียบร้อย นี่ ตานเป๋นเสบียง มันเปรียบเหมือนอันเนี้ย เหมือนแอปสั่งจ่าย เหมือน ATM ในสมัยก่อน แล้วก็เหมือนบุญตี้เฮาสร้างมาเนี่ย มันต้องสะสมเอาไว้ อย่างเดียวกั๋น แอปตึงวันเนี่ย ตี้เอาโทรศัพท์ไปยื่นกั๋นนะ ซื้อครัวพ่อง กิ๋นข้าวพ่อง ก้ารถพ่องเนี่ย จ่ายตางแอปเนี่ย ถ้าเฮามีฝากไว้ในธนาคาร เฮาบ่สะสมบุญไว้ในตี้ใดตี้นึ่ง แล้วจะเอาหยังมาจ่าย กดเสี้ยงตึ๊ก แต่มันมีเงินในธนาคาร ตานตี้เฮาว่าเป๋นเสบียง เสบียงนะ มันมีเสบียงละ มีข้าวไต้ข้าวโถง บ่มีในอะหยังสักอย่าง แล้วจะเอาหยังมากดหื้อมันออก เพราะนั้นก็ทำไปเรื่อยๆ ทำนักทำน้อยต๋ามเวลาต๋ามโอกาสตี้มันมีหื้อเฮาต้านตังหลายได้ทำเนี่ย ขอหื้อมันมีตี้หื้อเฮาได้ทำเต๊อะ ตึงตาน ตึงศีล ตึงภาวนาเนี่ย ภาวนาเป๋นตะเกียง ตะเกียงเนี่ยคือแสงสว่าง ส่องหื้อมันใส ส่องหื้อมันสว่าง เปรียบเหมือนเวลาเมื่อวันเนี่ย ถ้ามันมืดก็เป๋นเมื่อคืนน่ะ เมื่อคืนเฮาจะได้บ่หันก็เพราะมันมีไฟฟ้า มีเตียน ในวันมันจะบ่หันทีก็มันมีตะวันอยู่ มันสุก มันใส มันแจ้ง มันสว่างไว้เนี่ยดี ศีลเป๋นสะพาน ตานเป๋นเสบียง ภาวนาเป๋นตะเกียง ดังนี้ ได้อู้ได้จ๋า ได้เตสน์เตสนากับต้านตังหลายมาเป๋นเวลาอยู่ 40 กว่านาทีละ ต่อไปจะเปิดสายหื้อต้านตังหลายตี้ฟังอยู่ตังบ้านตังจอง รายงานผลก๋านฮับฟัง แล้วก็มาอู้มาจ๋ากั๋นว่า ธรรมเตสนาในเรื่องของอานิสงส์ก๋านบวชเนี่ย มันได้อะหยังพ่อง แล้วใผเกยเอาลูกเอาหลานบวชพ่อง แต่ว่าวันซืนนี้ บางตี้ก็ยังบ่สึกเตื้อ บวชภาคฤดูร้อน บางตี้ก็สึกแล้ว แต่โครงก๋านของคณะสงฆ์อำเภอดอยสะเก็ดนี่ แต่ว่านี่ได้ย้ายตี้อยู่ตี้กิ๋น ตี้อยู่ตี้กิ๋น ตี้ปฏิบัติธรรมจากวัดป่าไผ่ ตำบลแม่โป่ง ไปวัดป่ายาง ตำบลป่าป้อง ไปตะวา จะไปสึกปู๊น วันตี้ 5 พฤษภาคมปู๊น บางตี้ก็เดือน บางตี้ก็ 10 วัน บางตี้ก็ 7 วัน บางตี้ก็ 9 วัน อันนี้ก๋านบวช อานิสงส์ของก๋านบวช โตยไปอุปถัมภ์บำรุงหื้อข้าวหื้อน้ำ ยามนี้มันเป๋นยามฮ้อน เอาของหวานของเย็นพ่อง ไอศกรีมพ่อง ผลไม้พ่องไปถวาย เนี่ยเป๋นบุญเป๋นปัจจัยต่อเฮาต้านตังหลายแทน อ้าว 0817964608 0817964608 ก็เข้าใจ๋อยู่หลายต้านฟังอยู่ กดบ่าใดก็บ่ตันสักเตื้อตุ๊เจ้าเหย บางเตื้อออกรายก๋านไปแล้วสะบึดสะเมื่อ โอ้ย อี่แม่กับอี่ป้อก็โทรมา โอ้ กดบ่ตันเขาเฮ้ยตุ๊เจ้า อย่างใดก็ตึงบ่ตันเขา มันอยู่ตี้ว่าสัญญาณเฮาจะดีหมอกใด ถ้ามันใก้เสาหน้อย อันสัญญาณมันดีหน้อยก็ได้ติดโวยหน้อย ท่านใดตี้อยู่ไก๋เสาหน้อย สัญญาณบ่พอดีก็ติดจ๊าหน้อย ต๋ามเรื่องต๋ามราวมันไป อ่ะ มาละสายตี้นึ่ง 194 เจริญพร เจ้า กราบไหว้สาเจ้า เจริญพร เออ ฟังจากตางใดหา ตี้ถนนบ้านแจ้ซ้อนเจ้า บ้านแจ้ซ้อน อ๋อ เออ ฝนตกก่อแจ้ซ้อน บ่มีฝนเลยเจ้า เออ แห้งแล้งขนาด เออ ปี๋นี้มันนักแก่พ่องเฮ้ย น้ำในห้วยในดอยก็แห้งแล้ง แต่เดี๋ยวมันก็ เจ้า มันธรรมชาติมันตึงผันตั๋วมันหื้อเย็นอยู่ บ่เป๋นหยัง เจ้า เออ เอาบุญเอากุศล ยินดีเน่อ เจ้า เอาสายต่อไป 740 เจริญพร อ้าว ไหว้สาครับ โอ้ หนาวก่อ หนาว เออ หนาวจ๋นเหื่อไหลปดๆ อะ นักแก่เฮ้ย ฝนบ่ตกกั๋นแล้วก่อป้อตำบุญเดี๋ยวนี้ ตกต๋อนวันซืนนั่นก่ะ อ๋อ หมอกแผ่นดินยาวเลยเนาะ ฝนตกแล้วก่อ โอ้ หมอกปอหื้อปอดีนะเฮ้ย หมอกผักละ ตก หมอกผักละโป่งเนี่ย เป๋นชั่วโมงเลย โอ้ อันนี้บ่นักเฮ้ย บ่ปอเมิน สัก 20 นาที ลมก็มีน้อยๆ เนี่ย อ๋อ หมอกจุจี๋กุ๊กออกจุผักละโป่งเนี่ยก่ะ โอ้ เออ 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 มันบ่ค่อยเฮ้ย เตื้ออยู่คนหลายน้ำอะ ปะโธ่ ตกหลายปุ้นซั่วๆ หลายเพ่บ่มี มันแบ่งกั๋นเนาะ เออ เดี๋ยวเนาะ มันบ่าเดี่ยวมันบ่เหมือนแต่ก่อนละ หมดหรือบ่ค่อยหมด เออ บ่ค่อยเฮ้ย เออ ค่อย เออ ยินดีเน่อ ยินดีเลยครับ เออ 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 ยินดีเน่อ ครับ สายต่อไป โอ้ ต้านตังหลาย งานข่าวสารงานบุญ วันพูกวันฮือนี่ก็มีหลายตี้ เออ เกือบลืมบอกต้านตังหลายไป วันพูกนี่ ตึงตุ๊ลุงดอย ตึงตุ๊ลุงวัดฮ่องกู่ ตุ๊ลุงวัดเมืองน้อย คณะสงฆ์เวียงป่าเป้า ดอยสะเก็ด จะปากั๋นไปเผี้ยวม่อนพระเจ้าสี่สองเมืองนะ วันพูกนะ จะเอาเครื่องไปเป่า จะเอาตลาด เอายู เอาหยังไปกวาดต้นไม้ใดตี้ปลูกได้ก็จะปลูกรอฝนละวันพูกนะ ใผว่างก็ไปจ้วยกั๋นเน่อวันพูกนะ ห่อข้าวไปตวย ข้าวใผข้าวมัน เอาน้ำไปตวย โอ้ น้ำมีเป๋อเลอะกะหาบนนั่น เอาข้าว ห่อข้าวไปตวย แป๋งของกิ๋นของว่ากั๋นไป เลี้ยงเพลตวยกิ๋นตวย อ้าว เจริญพร 075 จากไหนเอ่ย เจริญพรเน่อ แจ้ห่มลำปางเจ้า แจ้ห่มลำปาง ฝนตกก่อหาแจ้ห่มนี่ เออ ตก เออ ฮ้อน ฮ้อน เป๋นเหมือนกั๋นหมดเนาะ ทั่วโลกอากาศ เออ เดี๋ยวมาแหวงตวยกั๋นก็ได้ อ๋อ เออ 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 อ๋อ โอ้ วันนั้นก็บ่ได้ไปสักกรรมก๋านนักเฮย มีก้าอะหยังฮู้ เออ ก๋านมันตัดกั๋น อ๋อ อ๋อ ปี๋นี้บ่ อ๋อ กราบไหว้สาเจ้าท่านพระอาจารย์ อ้าว เจริญพร โอ้ สายนั้นหลุดไปแล้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ ศรีเตี้ย บ้านโฮ่งละปูน ฝนตกก่อละปูนนี่ บ่ตกเจ้า มันมืด มันฮ้องบ่ดาย มืด มืดฮ้องบ่ดาย โอ้ มันบ่เถิงเวลามันเตื้อ มันบ่เถิงคิวมัน เตื้อ น่ะ มันบ่เถิงคิวมันเตื้อ มันไปบ่เถิงเตื้อ อากาศมันจะฮ้อน เออ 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 ฮ้อน แต่ว่านี่ 27 ซ้ำฮ้อนแก่ เพราะว่าตะวันมันตรงดิ่งกับโลก ซ้ำฮ้อนแก่ เจ้า เออ ในแต่ละปี๋ เจ้า แม่นเจ้า เพราะว่าจะเอาน้ำธรรมคำสอนเนี่ยมาปกมาห่มมันเลยบ่ฮ้อน เออ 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 บำเพ็ญบารมีธรรมไปเนาะ เถิงเวลามันตึงมาคนเดียวมัน เจ้า เจ้า ไหว้สา เออ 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 ยินดีเน่อ สาธุเจ้า เออ เออ ยินดีเน่อ อ้าว สายต่อไป ตะกี้หลุดไปเหียหมดกว่าสองสามสาย อ้าว 960 เจริญพร ฮัลโหล เจ้า ไหว้สาเจ้า เจริญพร ห้วยก๋านด้วยนะเจ้า ห้วยก๋าน ห้วยก๋าน นู่น ละปูนฝนก็บ่ตก ลำปางก็บ่ตก เออ ฝนก่อนตกเจ้า แต่ว่าบ่ตก อ๋อ อ๋อ หมอกมันจอบจี๋กุ๊บ พ่องพักละ พ่องโป่งขึ้นมา เอาละ พักละโป่งเนี่ยเจ้า เออ เออ ยินดี เออ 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 ยินดีเน่อ เออ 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 เจริญพร เจริญพร อ้าว สายต่อไป ไปลืมเน่อ วันพูก ต้านตังหลาย ใผว่างก็ไปกำเนาะ ไปตี้ดอยนางแก้ว เอามีด เอาหยังไปตวย ส่วนยูกับไม้กวาดก็มีบนหั้นละ เอามีดไปตวย เผี้ยวหั้นเผี้ยวนี่ วัชพืชตี้เฮาบ่ต้องก๋านน่ะ มันเตื้อเขาบก มันเข้าบ่ได้ ก็ต้องเอามีดปัด อันใดตี้เฮาบ่ต้องก๋าน อันใดมันเป๋นหญ้าเป๋นหยังเนี่ย เออ ต้องเอาออกพ่อง เปื้อรอฝนเนาะ เฮาเผี้ยวรอฝนไว้ ก็ แต่ว่าวันซืนตุ๊ลุงดอยไปแว่ โอ้ นักแก่เน่อ ใบไม้นัก อ้าว เจริญพร อ้าว เจริญพร เออ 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 อ้าว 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 ยินดีเน่อ เออ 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 ใบไม้มันนัก มันจ๋ำเป๋นต้องกวาด ต้านตังหลาย ไปเผี้ยว ไปกวาด ไปปัด หื้อมันหมดมันใหม่ เพราะว่า เออ กั๋วไฟเนาะ กั๋วไฟ เออ เป๋นหิมนั่นไฟก็ไหม้จะหลายตี้แล้ว เถิงแม้ว่าตังลุ่มจะเป๋นสวนเปิ้นก็ต๋าม แต่ว่ามันอยู่ในเขตตี้ล่อแหลมต่อไฟเนาะ อันไฟป่าเนี่ยมันบ่ใค่มีละ ไฟป่าก็เกิดจากคน คนตี้ไปแอ่วไปแหวงพ่อง ไปเซาะนั่นเซาะนี่พ่อง ต๋ามเซาะว่าหากิ๋นของต้านตังหลายเนี่ยเนาะ มันก็เกิดไฟขึ้น ดังนั้นเฮาบ่หื้อมันลาม กั๋วมันลามเข้าไปหาสิ่งของตี้อยู่ในศาลา ว่าวันซืนก็ต้านกำนันประกิต สารพัน ก็ไปเอาเครื่องไปเป่า มาเฮียนหนังสือเจียงใหม่ ต้านตังหลาย เฮียน มจร เจียงใหม่เนี่ย เอาเครื่องใส่รถมาตวย ไปแว่ไหว้พระเจ้า โอ้ หันใบไม้นัก ก็เอาเครื่องขึ้นเป่าแหกำ กำนันผู้ใหญ่บ้านตางปู๊นก็ดูแลเอาใจ๋ใส่ดี เพราะว่าคงจะเป๋นคนใจ๊เก่าของพระเจ้า กับคนใจ๊เก่าของหลวงปู่หลวงพ่อตังหลายตี้เฮาไปสร้างฮูปเหมือนเปิ้นไว้บนนั้น มีหลวงป้อพระเทพวิสุทธิคุณ หลวงป้อพระสุนทรปริยัติวิกรม สร้างไว้บนนะ คนตังหลายก็ไปไหว้ไปสากั๋นตึงวันนี้ วันนึ่งสองคน สามคน สี่คน ห้าคน บางวันก็เสาร์อาทิตย์นี่ก็จะหลายอยู่ ก็หลายต้านถามว่า ตุ๊เจ้าเขาผ่อจาใดกั๋นน่ะ ก็ผ่อจากกล้องวงจรปิด ว่าวันนี้ใผขึ้นพ่อง ขึ้นเวลาเต้าใด ก็จะจดหมายเหตุกั๋นเอาไว้ ว่าวันนี้มีคนขึ้นใส่เสื้อสีนี้ ไปตางใดพ่อง เตียวแวดอย่างใดพ่อง ก็มีกล้องตี้จะผ่อ หลายผู้หลายต้านตี้จะผ่อ โอ้ วันนี้ได้อู้ได้จ๋า ได้ใจ๊เวลามาจากสถานีมาก็หันว่าสมควรแก่กาละเวลาละ จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อน เปื้อเปิดโอกาสหื้อรายก๋านอื่นๆ เข้ามาแถม ถ้าว่าเหลื่อมเวลากั๋น ถ้า โอ้ หมอนี่เลยเวลาไปหน้อย ก็เดี๋ยวมันคนน้อย คนน้อยนี่มันจะก๋ายเป๋นนักไป ดังนั้นก็จะนำรายก๋านนี้จากต้านตังหลายไปก่อน ก็ขอหื้อต้านตังหลายมีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตาน ในศาสนาของพระโคตมะเจ้าเหมือนกั๋น จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง